이 키보드 모르는 사람도 있나요? 키보드계의 빛, 키보드계의 킹성비. 한 번도 안 써본 사람은 있어도 한 번만 써본 사람은 없다는 그 제품, 독거미 F99 키보드입니다. 외관에서부터 느껴지는 고급스러운 소재와 레트로 감성, 이 가격대라고 볼 수 없는 고급스러운 키감이 특징입니다. 특히 안티고스팅, 여러 키를 동시에 눌러도 정확히 입력되는 이 기능은 이 키보드를 더 특별하게 만들죠. 게다가 키캡을 간단히 교체할 수 있어서 키 사이 먼지를 쉽게 청소할 수 있습니다. 예전에는 타오바오나 테무에서밖에 살 수 없었지만 지금은 쿠팡에서 간단히 만나볼 수 있습니다. 지금 바로 클릭하세요.